হুনো বুড়া, 2 দিন বাদে তুমি মরি যিবায়। তুমি মরি গেলে তুমার বড় ফুয়ায় আমরারে লাত মারি বিদায় করি দিবো। আমরা তখন কই যাইমু? হায় রে হায়, ইলা অইতো নায় তো কইলাম তুমরারে। অইতো নায়, অইতো নায়, তুমি জানলায় কিলা? তুমি কও কুনদিন তুমার বাড়িঘর, তুমি আমার কথা হুনরায় নি? কুনদিন বাড়িঘর তুমি লেইখা দিবায় কও? হুনো তুলনা বানু, ই বাড়িঘর তুমার ফুয়ারে আমি এখন দিতাম পারতাম না। এখন আমি দিমু কিলা? তে কুনদিন দিতায়? মরিয়া হারলে নি? হাছা কথা, মরিয়া হারলে দিতায় নি? না, এর আগে আমি পুরান বাড়িত সুন্দর এখান ঘর তুলমু। তুমার যুদি ভালা লাগে, তুমার ফুয়ারে লইয়া বাড়িত থাকবায়, না অইলে অউ বাড়িত থাকবায়। আমার রুবেলর লাগি আমি ঘর বানাইতাম চাইরাম। আর এখন দিলে কিতা অয়? হ্যাঁ? ই কুন মাত? এখন যুদি দেই, তে ই বাড়ির বড় ফুয়া থাকবো কই? তারে তো একটা ব্যবস্থা করিয়া দিতে অইবো। মাই, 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 বড় ফুয়ার নাম তুমার মুখ থাকি যায় না, নানি? আমরারে কিতা তুমার চউখো লাগে না? চউখো লাগে না? তুমারে আজকে তো বানাবি না। লে, লে, ও, মুই তো কিতা করবো গো? বেং আইছইন কুনানোর। আমারে তানে আম্মা ডাকিরা। ছি, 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 আফজল। তোরে সামনে থইয়া আম্মায় আব্বার লগে। এই হতিনর ফুয়া, এই হতিনর ফুয়া, না করছি না আমারে আম্মা তুই ডাকবে না। ইতা কি জাতর ব্যবহার আরম্ভ করছো? শিয়ান ফুয়া, একটু সুন্দর করি মাতা যায় না নি? শিয়ান ফুয়া। হুনো রে বাবা, যুদি নানি তুমার বাপে ই সম্পত্তি, বাড়ি, সবতা আমার ফুয়ার নামে লেখিয়া না দেয়, তুমার বাপর মউত কিবা অইবো আমার আতো। বাদ দেও আম্মা, অউ নও, আমার সম্পত্তি যা আছিল, বাড়ি বন্দর যা সম্পত্তি আছিল, সবতা আমি তুমার নামে লেখিয়া দিলাইছি। আর একটা কথা, এই দলিলর বিনিময়ে আমার আব্বার শরীলো আর কেউ একটা ফুলর টুকাও দিতে পারতায় নায়। ও বেটা, ও তুই কিতা করলে রে পুত? তুই এখন কিতা করবে, কই থাকবে, কিতা করবে, কোথায় আমারে? আব্বা, তুমি আমার কথা চিন্তা করিও না, আমি যেলা থাকি থাকমু। তুমি শান্তি থাকলে আব্বা, আমি শান্তি। জীবনে তো তুমারে আমি কুন্তা বানাইতাম পারলাম না, অউ কারণর জিন্দেগি খুয়াই লিরায়। আর অখন দেখি তুমারে শিল্পিনী বানাইতাম পারি। ওবা, শিল্পী কিতা? ফুরি নুরিন বানাইলতায় নি আমারে? ধুর বাবা, টর করো বাবা, শিল্পী মানে কণ্ঠ সুরে গান বলিবা। না রে বা, ইতা কণ্ঠ সুরে গান উন কইতাম পারতাম না আমি। আমি গানের বেটা নায়। ও বাবাজি, তুমার ভালার লাগি বাবায় কইরাম, তুরা যুদি মত দেও তে বাবায় তুমারে হিকাইতাম, দেও না কেনে বাবারে মত খান? আর করো। তে আর অখন কও। পিপাসায় হইয়াছি কাতর, পানি আনিয়া দে। পিপাসায় হইয়াছি পাথর, পানি আনতো কে, পানি আনতো কে? দূর গুলাম বাচ্চা, অইছে না, অইছে না, সুন্দর করি কও, সুন্দর করি কও। ইনো কিতা অইছে? তুমি আমার ফুয়ারে দেখি মারিয়া না, না, মারলাম না, বাচ্চা, অনু বলো, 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 সে বোঝা, আমি জিনিসটা কিতা কই বুঝ আমি। কিতা অইছে? তারে আমি উঠিয়া কইছি যে, পিপাসায় হইয়াছি কাতর, পানি আনিয়া দে। দেরা, তুমি আরো বেপার। ওগুলো কইরা পানি আনবার লাগি। আমার ডাক দে কইলে না, তো আমি পানি লইয়া আইলাম অনে। ধরুঙ্গা, তাই বুড়ি বাতে সা, ই পানি, ই পানি নায়, কিতা বুঝছো, তেমরার গুড়ি বেলফই। হ্যাঁ? ই পানি, ই পানি নায়। তে কোন পানি? ওটা মধুত না কিতা? তাই হিসাবে আমারে পাঠাইলে লাগালো, হুনো আমি কোন সুরে বাঁশি বাজাই আর তুই তাই কোন বেলা দাঁড়ার। আমি উঠিয়া কইছি যে এমন বাটে কইতো যাতে হে ভবিষ্যতে কণ্ঠশিল্পী অইতো, হউ উচ্চারণ হিকাইরাম। তুই দেখা যায় নানি এমন বাটে মাত তুলে মন্তাজ আলীর নানি ইতা প্রতিভা হুকাই হুকাইয়া যাইবা অইলে কেউর গেছে সুসার করতা না। ও, তুমি কণ্ঠশিল্পীর কথা কইছো নি? তে তো ঠিকউ আছে, আমার ফুয়া কণ্ঠশিল্পী অইযিবো। ও বাবা, পুতরে, তুমি নানি বাপর কথা হুনিও, বাপর কথা দাম দিও, বুঝছো নি? তুমি কণ্ঠশিল্পী অইযিবায়। ও, ঠিক এমনি চাইয়া কইরা, আমারে কও, আমারে কও। বাপের কথার দাম, দাম, বাপের কথার কুনু দাম আছে? দাম আছে নি? তে বুঝা তোর বেবুতা পান কচুরে, বাবার প্রতিভাখান নিয়া হে কামো লাগাউক, নাইলে তো আমি মরলে যে বাপ হিসাবে স্বীকার করতো, ইতা কুনু যুক্তিও পাইতো নায় গুলাম বাচ্চায়। ও বাবা, তোর বাপে কিতা কইরা অখান হুন রে পুত, অখান বুঝ বালা। তে আর ক, পিপাসায় হইয়াছি কাতর, পিপাসায় হইয়াছি কাতর, পানি আনিয়া দে। বলো, বলো। পিপাসায় হইয়াছি পাত্তর, তোর বউরে ক, বউয়ে আইনা দিবো পানি। আমি না, আমি বাগলাম। যা গুলাম বাচ্চা ভাই, আইতে তো সত্যি বাগছে গো, বাগছে, তোর মোর সাঙ্গি বুয়া বাগছে গো, রাইতে নাই নি। ওগুরে বাদ দিস না, বুঝছস? তুই উপাস রাখিস গুলাম বাচ্চা, কুনতা ইতে রাখিস না। ইতারে খানো না, পালিয়া বড় করাম, যা, জামাই লইয়া ঘরে যা, বুয়া গুরে ঠিক কর। লাগি যাও না আমার লগে। মাই গো মাই, তোর যে বারে ভাই, যা। আমি তুমার লেখা দলিলর বিরুদ্ধে মামলা করমু, আমি বাড়ির মালিক, তুমি দেও কিলা? না নু করলাম আব্বা, তুমি ইতা মাততায় না। হুনো, ইতা একদিন এমনু সবতা ঠিক অইবো রে বা। আমিও তো তা বুঝি না, সম্পত্তির মালিক আমি, তুমি তার কিলা কাগজ করিয়া দেও, বুঝলাম না। বা, বা, বা। বাপ পুতে দেখা যায় বড় প্রেম চলের। প্রেম নায়। এই, এই তুলনা বানু, ই ব্যাগ ট্যাগ লইয়া তুমরা কই যাইতায়? আমরা আবার কই যাইতাম? আমরা কুনুখানো যাইতাম নায়। অউ অইলো তুমার বড় ফুয়ার কাপড়। কাপড় চোপড় লইয়া কও চুপচাপ বার অইয়া যাইতোগি। ই কিতা কও? আমার ফুয়া আখতা বিখতা যাইতো কই? ইতা তো আমার চিন্তার বিষয় নায়। আমি আমার বাড়িত বাড়তি কুনু মানুষ জাগা দিতাম নায়। অসম্ভব! এখন পর্যন্ত ই জাগা সম্পত্তির মালিক আমি। ইনো কেউর অধিকার নাই না করলাম। চাউন একবার। আল্লার দোয়াই আম্মা, মাথা ঠান্ডা করো আম্মা, তুমার মাথা ঠান্ডা করো। এই মুহূর্তে, এই মুহূর্তে তুই আমার বাড়ি থাকি বার অইয়া যা, তো আমার মাথা ঠান্ডা অইবো। না, আমার ফুয়া আমার ঘরো থাকবো। চুপ করো তুমি। এই হতিনের ফুয়া, বাড়ির থাকি চুপচাপ বার অইয়া যাগি, আর নাইলে আজকের রাত্রেউ আমি তোর বাপরে বিষ খাওয়াইয়া মারমু। না আম্মা, আমি যাইয়ার, আমি অখনো যাইমুগি। আমার কারণে আমার আব্বার কুনু ক্ষতি তুমি করিও না। তুই কই যাইতে বেটা? তোর আল্লার দায়, তুই কুনুখানো যাইস না রে বাপ। তুমি চিন্তা করিও না আব্বা, আমি কয়দিন গিয়া মনাই চাচার অনো থাকমু, আর পরে যেতা করি করমু। যেতাউ করো রে বাবা, আমার বাড়িখান তো আর ফাড়া মারিও না আইয়া। ধরো ব্যাগ, যেনো ইচ্ছা অনো যাও। যাও। আব্বা, তুমি চিন্তা করিও না আব্বা, তুমার লগে আমার রোজ রোজ দেখা অইবো। অউ একটা কথা কইলাম মনো রাখিও। ও রুবেল, রুবেল, ও রুবেল। ফুয়ার লগে যাইতায় গি নি? ঘরো আটো, ঘরো আটো, ঘরো আটো, আর যাইও না, ঘরো আটো। অত মায়া দেখাইও না, ঘরো আটো। এ ঘরো আয়। হ্যাঁ? বুঝছাল? দুনিয়ায় কিতা এমনে ধ্বংস অইছে? মানষর কুকর্মে দুনিয়ায় ভরি গেছে। আর তার লাগি না ধ্বংস। হায় রে হায়, দেখরে। আল্লাহ। সালাম আলাইকুম চাচা। মন্তাজের আত তনে আমার জানটা বাঁচা। ওয়ালাইকুম সালাম। ও বেটা, কিতা অইছে তোর? মন্তাজে কিতা করের তোরে? অউ কয়েকদিন তনে বেটা ঢং ধরছে। এই। আমারে বুলে শিল্পী বানাইতো, গান হিকাইতো। তোরে শিল্পী বানাইতো, গান হিকাইতো? তোর বাপ মন্তাজ কিতা শিল্পী নি? হে কিতা গান হিকার নি তোরে? ওই বা, ও তো আইজ সকালে গান হিকাইতো করি বেটা আমারে পাগল বানাইলিছে রে বা। দেখো চাইন বা, শুনা কিতা যে মাতে রে বেটা। আচ্ছা, দেখি চাইন তোর বাপ মন্তাজ আলী তোরে কুন গানটা হিকাইছে? পারবে নি দুই লাইন কইতে? কিতা কও বা, পারমু নি, পারমু। এই। অউ ন। পিপাসায় হইয়াছি পাগল, পানি আনতো কে? তোর মায় আনতো পানি, এ খরাপ রে খরাপ। ই যে বাটে তুই গানর টান মারলে, গলার সার রগনু ছিড়িয়া যাইবোগি। তোর বাপ এক বিয়াক্কল, তুই আরক বিয়াক্কল, বুঝছস তুই? এ খরাপ রে খরাপ। ইতা গান তুমরার কেগে কইছে ইতা, হে? চাচা, অউ কথাটা আমারে না কইয়া আমার বাপরে কও রে বা, আমার লক্ষান্তা যাইবায় নি চাচা? তোর বাড়িত অখন যাইতাম, অখন আমার সময় নাই, বুঝছস নি? তোর বাপরে যদি পাই রাস্তাঘাট, তাইলে বুঝাইমু নে। তারে ইতা কেগে বুদ্ধি দিছে? ইতা কইয়া লাভ নাই রে বা। অউ যে গানর টান ধরছে, তার গলা আছে না তলা আছে? মনে অয় অনো নি বা। ও, কিতা বেটা আইছস নি? আমি আরো তোর খুঁজে বার অইছলাম, বুঝছস নি? তুমরার বাড়ি বায় যাইতাম, যেহেতু আইছস, তাইলে বাড়িত যাইমুগি নে। ও আচ্ছা, আব্বারে থইয়া আইছি রে বা, আমার খুব টেনশন লাগের। আমি বুঝিয়ার রে, তুই যখন আমারে ফোন দি কইছস, চাচা, অলান অলান ঘটনা, তখন থাকি আমার টেনশন অর তোর বাপর লাগি। আচ্ছা, দেখি কিতা করা যায়। ও চাচা, তার বাপর লাগি তুমি টেনশন কররায়, হে? তার বাপে কিতা তারে গানও হিকাইর নি বা? হায় রে হায়, কথা আছে আনি, মন্তাজর ফুয়া যে তুই বেকুন্দা মতো, এই খরাপ, তোরে মাতাইছি নি, কই যাইতে যাগি। আচ্ছা বেটা রুবেল, খাইয়া অইয়া তো আর বার অইছস না, নানি? জি না চাচা। হায় রে ফুত, চিন্তা করিস না ফুত। আইতে সময় আমি তোর চাচিরে কইয়া আইছি, বুঝছস নি? ফ্রিজ থাকি মাছ, মাংস বার করি রান্দিতা, বাড়িত গিয়া ভাত খাইবে নে। না রে বা চাচা, খাওয়ার কুনু ইচ্ছাও আমার নাই অখন। আচ্ছা, চলো বাড়িত যাই। ও মনাই চাচা, খানি যদিন ভালা অয় বা, আর ফ্রিজ তনে করিয়া মাছ মাংস বার করছো, তে আমারে লক্ষান্তাত নেওগি। ওই যেন আমার বেটা, বেটা খাবায় না উপাস মারের আমারে। ও বেটা মতই, ভাত চাইট্টা খাইতে কুনু সমস্যা নাই। এই, তুমরা তো জানো, আল্লায় আমার পাঁচ ফুড়ি দিছইন, কিন্তু এগু ফুয়া দিছইন না। আমার ধন সম্পদ সবতা আছে, আমার বাড়িত যাইবায়, গিয়া তুমরা মন ইচ্ছা মতো খাইবায়, কুনু সমস্যা নাই, বুঝছো নি? ইয়া আল্লাহ রে বা, ও মনাই চাচা, আমার জন্মখান তুমার ঘরো অইলো না কেনে বা, হে? জন্ম তুমার ঘরো না অইলে তুমার পিছেদি জন্মটা অইতো পারলো না। ও হুনলে নি রে রুবেল, বেবাটর মাত, এই বেবাটর ঘরর বেবাট। তোর বাপ এক বেবাট, তুই আরো বেবাট। আমার ঘরর পিছেদি মনে অয় কইতে আছলে তোর জন্ম অইতো, কইরে উঠি আমার পিছেদি। ও বাবা, আমি পিছেদি কইয়া মস্ত বড় ভুল করছি, তুমার সামনেদি জন্ম অইছে আমার। হায় রে হায়। খাবাইতায় নি, খাবাইতায় নি, চলো। এই, এই, তোর বাপে এমনে তোরে খেছে না। ইকাল আমার বাড়িত যাইবি। তোর চাচি তো জানোস কি যাত্রা গুয়া। জানি, ইটা জানি। যদি উল্টা পাল্টা যদি মাতস, বুঝছস নি? তাইলে আরো তিন সমস্যার মাঝে মারবি। ও চাচা, পেটো ভুক লাগছে, খাবাইলা। মনাই চাচা, মাতিয়া লাভ নাই রে বা, আমরা বাড়ি বায় আটি। যাইতা যে ওগুরে ডর করে গিয়া, আস্তা কিতা উল্টা পাল্টা মাতিব। আচ্ছা, এই। আচ্ছা, মাততা নাই রে বা, আটো অখন। ও চাই নতে কিতা? ওতে, ও জাগর। ঠিক আছে, ইলিম জাগাত আছে। ইলিম না তে আমি সিনেমা খাইনি। হুনো, ছয় নয় কইরা কুনু লাভ নাই। কোর্ট ম্যারেজ করছো 6 মাস অইছে, এখন পর্যন্ত নি আমার বাড়িত তুলায় না। যেতা করার জলদি করো, আমি আর কিন্তু সহ্য করতাম না। সুমি, আর মাত্র কয়েকটা দিন অপেক্ষা করো। বাবার বড় ফুয়ারে মাত্র বাড়ি থাকি বার করি দিছি। গুড, বালা করছো, thank you. অইলে বাকি বাদা কাদা ইতা কুনদিন হরাইতা, হি? আহা, আরে একটু ধৈর্য ধরো, বাকি বাদা সাদা একবারে ক্লিয়ার করি দিমু। হুনো, ইতা যৌথ ফ্যামিলিত আমি থাকরা ফুরি নায়, বালা করি জানিয়া রাখো। বাদে নিয়া আনলে আবার কইও না, "সুমি, কষ্ট করি কটা দিন রই যাও।" ইতা কইয়া কুনু লাভ অইতো না, আগে আগে জানাইয়া রাখলাম। আল্লাহ মাবুদ, কইলাম না একটু ধৈর্য ধরতায়। আমি কিতা অলা কাঁচা মানুষ নি? কইলাম না নি, একজনরে বার করি দিছি, বাকিরারেও বার করি দিতে সময় লাগতো নায়, একটু ধৈর্য ধরো। ঠিক আছে, অইলে হুনো, আমারে নিয়া বাদে খালি কইও না, "সুমি, আমার আম্মা, আমার আব্বা, রই যাউক্কা তারা।" ইতা কইয়া কুনু লাভ অইতো না, সোনা। দূর, আব্বা আম্মা আবার কিতা? বউর উপরে আর দুনিয়াত কেউ আছে নি? ইয়া আল্লাহ, thank you. অতার লাগি তো তুমারে আমি যে মায়া করি, আমার কিউট জান। জান, হুনো, তুমার কারণে আমি যে কুনু কাম করতেও রাজি আছি। আর তাইন তাইন তো মা বাপ মাত্র। ই কথাখান সারা জীবন মনো থাকে যেন, বুঝছো নি? কারণ তুমার লগে আমি কোর্ট ম্যারেজ করছি। একটু খালি উল্টা পাল্টা কিছু করবায়, ডাইরেক্ট আমি কোর্টো যাইমুগি। আর কোর্টো গেলে তো বুঝরায় তুমার কি দশা অইবো। আমার আত্মীয় স্বজন সব কোর্টো কাম করইন, জানো নি? আহা, ইনো হুমকি দেখানির কিতা আছে? ইতা হুমকি না দেখাইয়া একটু রোমান্টিক ভালোবাসার মাত মাতো। আফজল, কিতা যে মাতো, রোমান্টিক মাত ইনো অইবো কিলা? আও, রেস্টুরেন্টো যাই, মানি ব্যাগ আনছো নি? কিতা যে বলো সুমি, মানি ব্যাগ ছাড়া আফজল মিয়া জীবনে প্রেম করাত বার অইছইন নি? আচ্ছা, তে আও যাই। চলো। আচ্ছা। হায় রে হায়, বাড়িত বইলেও সমস্যা, বারইয়া গেলেও সমস্যা, মনো শান্তি নাই। কি টাটা ফালাইলাম আমি। আসসালামু আলাইকুম আব্বা। ও কটাই ভাই, আর কান্দিও না রে বা, ফুয়ারে ছাড়ো। আর কান্দিয়া কিতা করতায়? কান্দিতাম না তে কিতা করতাম রে মনাই? মামুরা আমারে গুয়া খানি নাই, বনি নাই। রিল্যাক্স, রিল্যাক্স। ও কটাই ভাই, টেনশন কেনে করো? তুমার রুবেল, তুমার ফুয়া, আমার ফুয়ার এখান বা, বুঝছো নি? টেনশন করিও না, তুমার ফুয়ারে জিকাও তো। তার কিতা খাইতে আর রইতে কুনু অসুবিধা অর নি আমার বাড়িত? কিন্তু আর ইলা কতদিন রে বা? ও রুবেল, ও পুত, বাবা, একটা ভিসার ব্যবস্থা করি বিদেশ যাগি রে বাবু। না আব্বা, বিদেশ তো দূরর কথা, তুমারে থইয়া আমি গাঁও ছাড়িয়াও যাইতাম নায়। ও বেটা, অখন তো বর্তমানে আমার কুনু অসুবিধা অর না, আমি তো ভালাউ আছি। ও আব্বা, তুমার আমি আরো আরাম চাই রে বা, থুড়া অপেক্ষা করো। এরে, কটাই ভাই, চিন্তা করিও না, থুড়াতা সময় দেও, বুঝছো নি? একটু ধৈর্য ধরো, দেখবায় তো আগে যেলান আছলায় বাড়িত, অউলানউ থাকবায় মাথা উচা করিয়া। তুমরা আমারে আর মিথ্যা আশা দিও না। ও মনাই, আমি আর ই বাড়িত থাকতাম নায় রে বা। হায় রে বা কটাই ভাই, আম্বকর এখান এক মাত মাতলা, এরে হুনো। তুমার বাড়ি, তুমার ঘর, তুমার দুয়ার। তুমি ই বাড়িত না থাকলে অইবো নি বা, কও চাই? না, ইখান আমার বাড়ি নায়, ইখান একটা দুজখ। এই দুজখো আমি আর থাকতাম চাইরাম না রে বা মনাই। তুমি থুড়া অপেক্ষা করো আব্বা, এটা সমাধান অইবো। আমি আর অপেক্ষা করতাম পারতাম নায় রে পুত। হুনো আব্বা, আরো কয়টা দিন কষ্ট করো, কয়টা দিন দেখো রে বা, পরে দেখি যেতা অয় করমু। এরে কটাই ভাই, একটা কথা মনো রাখিও, আন্দাইরর পরে কিন্তু ফর্সা অয়, একদিন ফর্সা ঠিক অইবো, দেখবায় তো। ও মনাই, আমি গেলাম রে বা, আমার মাথায় আর কাম করের না, আমি যাইরাম। হায় রে হায়, ও রুবেল, অখন কিতা করতে বেটা, কও চাই? কিতা করতাম রে বা, আব্বার মাতে তো লাগের তান কুনু সমস্যা নাই আর। ও তুমি দেখো রে বা কিতা করতায়। কিন্তু বেটায় তো নানি তোর টেনশন করিয়া কষ্ট পাইরা বেটা। ওরে বা চাচা, আরো কয়টা দিন গেলেই তো এমনে অভ্যাস অইযিবো। আচ্ছা হুন চাইন বেটা, তোর বাপর কিমান অভ্যাস অইগেল, কিন্তু তুই কিতা করবে, কও চাই? চাচা রে বা, তুমি আমার চিন্তা কররায়। আমি চিন্তা করছি বা, যেনো রাইত অনো খাইত, আর না অইলে পুরান বাড়িত ঘর এখান বানাইয়া হনো যাইমুগি, আমি আর হনো থাকমু রে বা। হায় রে বা হায়, তুমরা বেশি মাতো। তুই অখন ইতা মাতো যাইস না, বুঝলি? এক সমাধান অওয়ার পরে এর বাদে ঘর বানাইবে না দুয়ার বানাইবে দেখা যাইবো, আয় আমার লগে। দৌড়, এমন দৌড় দিলাম, আমার জুতাখানও ফালাইয়া দিয়াইছি। অনে যাইতাম, বেটা তো আরো পাগল মানুষ, পাইলে নি আমারে মারুরে, এরপরে যাওয়া লাগবো জুতার লাগি। পারলাম না তোর ফুয়াগুতারে কুনু লাখানু গানটা হিকাইতাম, একটা গানও ঠিক মতো কইতে পারে না, উল্টা উল্টা মাতে। এরে, কাম করো করে নাচ হিকাই দাও। ও বাবাজি, আইছো নি রে? আও, ও, জুতা নেওয়াত আইছি। আও, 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 বাবার কান্দাত আও, বাবা, বাবা, পারতাম না। তুমি ধরলিবায় আমারে। না ধরতাম না, বাবার কান্দাত আও, বাবা, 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 তুমার ভালার লাগি কইছে না, তো গেলাম, বাচ্চা কই আছলা? যাও বাবা, ফুল। তুমি তো গান হিকতে পারছো না। তোমার বাপর লগে নানি মাইয়া একটা পরামর্শ করছি, তোমারে নাচ হিকাইলাই, তোমারে নায়ক বানাইতাম। ওই গো, ওই, ওই। নাচ হিকবার তো মোরও খুব শখ আছিল। সালমান খান, শাহরুখ খান দুইও খান অইতাম, সিনেমার জগতো যাইতাম। ও পুত, মালকাট না, ইতা আশা করিও না রে, তো ইতা মালকাট হামাই গেছে, তুমি আর অখন অতা খান অইয়া পারবায় নি? মরি যাব। অইছে, অত মাত না, আচ্ছা নায়ক অই যাবালা, অখন কিতা নাচ হিকবে নি জুইত মতো? একটা জিনিসও নাই, বাপর প্রতিভা তোরে দান করিয়া যাইবে, বাপর উত্তরাধিকারী হিসাবে যেতা খানো প্রমাণ দিতে পারবে, তুই যে মন্তাজ আলীর ছেলে। ওই রে পুত, তুমি রাজি অই যাও, তোমার বাপে ঠিকউ কইরা। আচ্ছা, ঠিক আছে, রাজি আমি দেবো, হিকাও। দেখো দিন দিন, টানা টানা, দিন তা তা তা। দিন দিন, টানা টানা, সানা সানা, দিন তা তা তা। দারু বেঙ্গল লাগান পারলে ইয়া না, গানো নাচর অপমান করিলি ভাই, দিন দিন, টানা টানা, তিন তা তা, ওলা। টানা টানা, তিন তিন, সা তা, দিন দিন, তা তা, দিন দিন, তা তা তা। ওর তোরে দিয়ে কুন্তা অইতো না, ওই দেখিস। হাজার দর্শক মন মজাইয়া নাচে গো সুন্দর কমলা, রুবানে নাচে কমর ডুলাইয়া, হাই রুবানে নাচে কমর ডুলাইয়া। ইতা কিতা তো নমুনার নাচ? ওলা নাচ নাচো নি? তুমি তো নাচ জানো না। তোমার কাছে আমার ফুয়ারে দিয়া ভুল অইছে। হ্যাঁ, আমার ভুল অইছে। এ, মা ফুয়া দেখাইয়া দেও চাইন আমার ভুলটা কিতা, আমি কিতা তেমন ভুল করছি? ইতা কি জাতর নাচ নাচো? ঠেলাইয়া দেখাই, ওলা নি মানষে নাচইন? বেটে কইছইন জবাব দেও ভাই ওলা। হ্যাঁ রে, আর উয়ার দল বুঝো নি না কিতা, গানর মঞ্চ নি আমি রোমান্টিক ভাবে নাচতাম, আমি হউ রোমান্টিক ভাবে তোমারে এক্সপ্রেশন দিয়া একটা ধাক্কা মারলাম, বুঝছো নি গো কইন্যা বেটি? নমুনা করো নমুনা। ইনো বেলকির জাগা না, বেলকি মারাই। এ, কারে ধমক দেস? আমি মন্তাজ আলী উজ বলওয়ান রে। উজ বলওয়ান নি? যেমন না ডাকনা তো। ও কাম করছো গো মাই বাতে, টিকির বাচ্চারে করে বন্দি করি রাখো। তার জ্বালায় কুন্তা করতাম পারি না। এ বাচ্চা, এই। এই, তার ভিতরে চিল্লাইস না, টিকটিকির বাচ্চা। এ বাচ্চা। আর মতই ডাকিস না রে, টিকটিকির বাচ্চা, তুই কই? কি করি ভাই, আমার না, আমার বলতে আর কুন্তা রইল না। কোন বেলা আইলা? কেন দেখি বই গেলায়? কিতা করতে? সেরা সুবির অবস্থা কেনে? ও আফজল, আফজল, দেখ আইয়া তোর বাপর মুখর অবস্থা। ওই, ওই, আমার সেরা বার অইছে, সেরা ভাই সবাই গিয়া কজনে। কিতা অইছে? কিতা অইছে? ও তুলো না। তারা না খেয়াল রাখেন না। এই না তাকিয়া কিতা করতো? হাছা কথা। সময় অসময়ে কামে অকামে খালি আফজল, আফজল, আফজল। কিতা রে আফজল? তুই দেখি আমার লগে ইলা ব্যবহার কররে? তে আর তুমার লগে কিলা ব্যবহার করতাম? এমনু টেনশনে কুল কিনারা পাইরাম না। এর মাঝেও তুমার খালি গেউ গেউ 24টা ঘন্টা আছেও। কিতা কইলে রে পুত? আমি 24 ঘন্টা গেউ গেউ করি? এরে, কিতা কও? তুমার ফুয়ার নু দেখি জবান খুলি গেছে। অপেক্ষা করো, মাত্র সন্ধ্যা অইছে, কীর্তনর টাইম তো বাকি রইছে, কীর্তন বাকি রইছে, এ ভাই ভাই। হাসানি, আমিও তুলো না, ঘুমের মাঝে কইলাম দুইজনরে আমি জবো করিলিমু। অত বড় আত্মা দেখাইও না তুলো না মানু। এরে, বাদশার বাদশাইও থাকে না, ফেরাউনর বাদশাইও ধ্বংস অইছে, তুমিও ধ্বংস অইবায়। কেউ লাগতো না, আমার আল্লাউ আমার লগে যথেষ্ট। হয়, হয়, হয়। আল্লাহ তো তুমার একলার, আল্লাহ তো আমরা কেউর নায়। বাদ দেও গো আম্মা, আমারে কিতা লাগি ডাকছো, অখান আগে কও। তোরে ডাকছি অউখানতর লাগি রে পুত, তোর বাপরে বালা করি বুঝাইয়া ক, ঘরর বারা যাইতে অইলে যেন আমার অনুমতি খান লইয়া যায়। কেনে, কেনে? তুমরার অনুমতি লইয়া বারা যাইতাম কেনে? আমার যেবলা মনে কইবো আমি বারইমু, যেবলা মনে কয় আমি ঘরো আইমু। বুঝি না আমি? আমি বুঝি না নি কেনে বারইয়া যাও তুমি, হে? বারইয়া গিয়াও তুমি আমার আর আমার ফুয়ার বদনাম গাইতায়। ইতা একবারে আইজ থাকি বন্ধ। আমি কেউর বদনাম গাওয়াত বারইয়া যাই না, আমি আমার কামে যাই। ও হুনরে নি? হুনরে নি রে আফজল তুই? মুখে মুখে তোর বাপে কিলা তর্ক কররা। আমার ইতা গেউ গেউ হুনার টাইম নাই গো মাই, আমি এমনেউ খুব রিক্সো আছি। এ দেখো নি, এ রে, ফুয়া এগু কয়দিন ধরি ইতা ব্যবহার কিতা লাগি করে? ব্যবহার কেনে করে? আমি কিতা কইতাম? কিন্তু আমি তোর ফুয়ারে তুই জিগা কিনা? ফুয়া, ফুয়া করছো ততদিন। আমার ফুয়া, কিতা কইতাম? আমার ফুয়া একলা না কিতা? তুমার ফুয়া নাই নি? তুমি যে আমার উপরে ফালাইয়া যাওগি? অউ যে দেখরা নি যে জমিন, অউ ফুবর বিছরা, বুঝছো নি? ইখান আমার বড় ফুড়ির নামে লেখিয়া দিলাইছি, বুঝছো নি? তাই তো কানাডাত থাকে। ও চাচা, কইছলা যে ফুবর বন্দর এখান দিছলা, এখান বুঝে। ইখান হাছাই। ও মনাই ভাই, আমার কেউ নাই এই জগতে, আমি একা রে, আরে ও রুবেল, আমার কেউ নাই। হায় রে বা। অইছে নায়, সবউ আছইন। কিতা কররায়, বালা আছো? বালা থাকতে দিল নি ফুয়ায়? না বানাইতাম পারলাম কণ্ঠশিল্পী, না বানাইতাম পারলাম নৃত্যশিল্পী, কুনু বায়ু নাই বেকামা। হায় রে হায়, ও বা। তুমার যে ফুয়া অরবে, তান ফুয়ারে চিনছ নি মতইরে? অয়, অয়, চিনি, চিনি। আচ্ছা, ও বেকুন দাইগিও কিতা শিল্পী অইতো পারবো? ইয়া আল্লাহ, চেষ্টা করলে কুন জিনিস পারা না যায়, কছাইন রে বা। সবতার বাদে রে বা, বাপে বেটা গাছে গুটা। মায়ে ঝি গাইয়ে ঘি। মায়ে ঝি আর গাইয়ে ঘি, ইখান কইয়া কিতা ইঙ্গিত করতে চাইরে? মনে কররে, অখান যে মন্তাজ আলী যেলা ফুয়া অলা অইছে, বেকামা অলা না কিতা? আমি কণ্ঠশিল্পী উরফে নৃত্যশিল্পী, মে কিতা বুঝাইতা চাইরে আমারে? হ্যাঁ, কণ্ঠশিল্পী। আচ্ছা, যাই হোক, তুমার গলাও বালা আছে, তলাও বালা আছে, এর মাঝে কইরা নৃত্যশিল্পী। ও বা, রুবেল, দেখিলতায় নি তুমার মন্তাজ চাচার নাচ? অয় দেখিলাই, কারণ অখন নিরিবিলি পরিবেশ আছে। অয়, অয়, ও বা, শরম গরম ভাঙ্গি একটা ডান্স দেও চাইন, দেখিলাই আমরা। হুনিলিতায় নি নাচ আর গান? অয়, অয়। আর অখন কিতা ইয়াং জেনারেশন হুনাইতাম না মুরব্বিন্তর? না, না, মুরব্বিন নায়, অত জুয়ান ফুয়াইন্তর। তে লাঠি তারা। তরুণ ফুয়াইন্তর হুনাও চাইন। কইলজা খাউরি ফুরি গো তোর কথাত বড় মজা। তোরে আমার বালা লাগে কইলাম সুজা সাজা। এর লাগি তোর প্রেমের বুঝা তুললে আমার কান্দে। তোরে ছাড়া বালা লাগে না, পড়লাম ই কুন ফান্দে। অইছে রে বা, টাটা ফালাই দিয়া আরতে আমারে ফাঁস লাগাই যায়। দূর যা, টাটা তো তুই ফালাইলে, আমি খালি ইমোশনো উড়ছিলাম নানি, তুই বেল্লারি মেলাই দিলে। অলা নানি আমার মনো করি দিলাইছো, তখন অলা রূপগঞ্জ 2003 সালো অলা গিয়া স্টেজো গান গাওয়াত উঠছিলাম, বাদে পারে নি স্টেজ ভাঙ্গা পড়ি যিত। ও দেখলায় নি বেটা, লাইসেন্স ছাড়া এখান বেইমানি ছাড়িছে। এই, এ মন্তাজ আলী, তুই অউ যে নাচটা দেখাইলে, বুঝছস নি? বুঝা যায় গাড়ি ভেঙ্গে ফালা। তোর তো শরীলর লগে, কমরর লগে নাচ যায়ও না বেটা বাচ্চা। খানো খারে বা মুরব্বি অইছে, বুঝছস না? নামাজ মাজ পড়। ও মরবে না, ও মরবে। এক পাও কবরো, এক পাও কবরর উপরে তুই অতা কররে তুই। মনাইচ্চা, ই বেটা তো অলাউ জানো রে বা। বেটার লগে মাতিয়া সময়খান নষ্ট করি না। মাথা সার্কেস, মাথা সার্কেস। হে এক পাগল, তার ফুয়া বানাইছে আরক পাগল। তা আমরা আগুয়াই। ওই, যাইমু, যাইমু। অসম্ভব, আমার গিয়ার তিনো ছাড়িয়া অখন না করলে অইবো নি? অখনো আমার 12 মাত্রার গান ছাড়ছি, 18 মাত্রা যখন ছাড়মু নানি বেহুশ অইযিবায়। আমারে কিতার লাগি কইলে আমি গারু বেঙ্গল লাখান ফালিয়াই, মোর মেইন প্রতিভা আইজ দেখিয়া যাইতায় অইবায় দুইওটায়। ও চাচা, আর মাতখান আল্লার ওয়াস্তে বাড়াইও না রে বা। তুমার নৃত্যও সুন্দর অইছে, গানও সুন্দর অইছে। মন মিজাজ বালা নায় রে বা, যাইগি, রাস্তাখান দিবায় নি আমরারে? অসম্ভব, বাবা, দে আমার লাঠি, ওই দেখ মন্তাজ আলীর নাচ, বুঝছো নি? তাং তিং তা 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 তা, দিন দিন তা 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 তা, দিন দিন তা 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 তা, দিন দিন তিন তা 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 তা, তাক দিং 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 তা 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 তা, দিং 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 তা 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 তা, দিং দিং। দেখলায় নি বেটা, হ্যাঁ? বাবা, তুই যাই। ও মনাই। ইয়া মালিক, এক মাইল বাড়ি আছে, আমারে লগে লও বে। এ, নেও বে আমারে, এ, গুলাম বাচ্চা, আমার গাড়ি। তোরারে ধরতাম, দেখতাম রাস্তাঘাটে কিতা করে। বেটিন তোর তুকায় না কিতা? তা, এ? কোন গেলা বুড়া? ওই শালারে ধরমু ভালা করিয়া। আল্লাহ, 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 দেখি যে মাগরিবর নামাজ খান গিয়া পড়তাম পারি নি। আসসালামু আলাইকুম ভাইসাব। হ্যাঁ? ওয়ালাইকুম সালাম, আপনি কে বলেছেন? ভাইসাব, আমি অইলাম দিন দুঃখিনী, অভাগিনী, কপাল পোড়া। আমার এই ত্রিভুবনে কেউ নাই। ও, কলিজা হইয়াছে ছিদ্র, বলবার জায়গা নাই। দুঃখে দুঃখে জনম গেল, কার কাছে শুধাই, হায় হায় রে। ওলা যখন নানি তুমি কপাল পুড়া, আমি ওলা কপাল পুড়া, আমারও ত্রিভুবনে কেউ নাই, নাকে জিবরা সইয়া কইতাম পারমু। ভাইসাব, আপনার বউ বাচ্চা নাই নি? বয়সর যে অবস্থা দেখরাম, মা বাপ তো থাকার কথা নায়, বউ বাচ্চা নাই নি? বউ বাচ্চা কেউ নাই, আওয়াইশা এক বউ আছিল, নাম আছিল বাতেশা, মরি গেছে বাথরুমর ট্যাঙ্কিত পড়িয়া একদিন পাও ভাঙ্গিয়া, বুঝছো নি? আর কুনুগুরেও রাখিয়া গেছে না, আটকুরা বানাইয়া আমারে থইয়া গেছে গি। তুমি কিতা আমার অইতায় পারবায় নি? হাছানি ভাইসাব, আমিও রাজি, আমারও ত্রিভুবনে কেউ নাই। আপনারে দেখি আমার যে ভালা লাগছে। I love you. I love you too. রাজি নি তুমি? রাজি তো, 100 বার রাজি। আচ্ছা, তে আর তুমার ঘুমটা খান একটু সরাও, বুঝছো নি? আমার গলাত আঞ্জা করি ধরো, আমার গলাত ঝুলি যাও। হাছানি সোনার চান, তুমারে ধরতাম না তো আমি কারে ধরতাম? আমি তো তুমারে ধরবার লাগি পারছি না, হারামজাদা বুড়া। বাতাসা, ইয়াল্লা, দূর, আমি তোরে দেখিয়া অইতা ঢং করছি। হাছানি, বুড়া, আমারে দেখিয়া ঢং করছি। করছো। ওই, আমি তোরে চিনছি। দিনে খবর পাইলাম যে বুড়ায় গাঁওয়ে গাঁওয়ে, গাঁওয়ে গাঁওয়ে, রাস্তায় রাস্তায় কেনে টক্কর দে। ও বাতিজা, আমি তোরে চিনিয়া অইতাম বেলকি করছি রে। আগে কয়টা দিলাই বেটা বুড়া। তোর আল্লাহর দুয়াই, তোর আল্লাহ। এ, মানষে দেখে, মানষে দেখে, মানষে দেখে, মানষে দেখে না, বউ, বউ, আল্লাহর দুয়াই, আল্লাহর দুয়াই, আল্লাহ, আল্লাহ, মানষে দেখে। তুই এখন দেখ পার হইছি, এখন লাস্ট অধ্যায়টা পার হইলেও তোমার আমার ওই যে, ওই যে, ওই যে। আম্মা, ও আম্মা, আম্মা। এ, আম্মা মানে? ইতা বাদে খাতে এখনো গেল না নি? কিতা রে আফজল? ওকে। আফজল, আমি কুনতা বুঝরাম না। তুমি জানো না নি এই বাড়িত আমি আইমু? ইতা বাদে খাতে গেল না কেনে? আফজল, এ আফজল, ই ফুড়ি কে? আর বাদা সাদা কারে কয় রে? তাইন আমার ওয়াইফ। কয়দিন আগে আমরা কোর্ট ম্যারেজ করছি। আজকে বাড়িত লইয়া আইলাম। কিতা, কিতা? এরে, হুনছো নি তোমার ফুয়ার মাত? তুমি কিচ্ছু মাতো না কেনে? আচ্ছা, মাতিও না, আমি মাতরাম। কিতা বেটা আফজল, আমরারে দেখি না জানাইয়া অউ কামটা করা তো ঠিক অইলো নি। আমি কেউরে জানানির প্রয়োজনও মনে করছি না বা। চুপ কর, একবারে চুপ কর। অউ ফুড়িরে লইয়া তুই এই মুহূর্তে বারো, বারো। এই বেটি, কারে কিতা কও, হি? 24 ঘন্টা সময় দিলাম, এর ভিতরে বুড়া বুড়ি বাড়ি ছাড়ো, আর নয় ঘর দৌড়িয়া বার করমু। কিতা বেটা আফজল, তুই কিচ্ছু মাতস না? আমরা বুলে বাড়ি থাকি বার অইয়া যাইতাম গি? সমস্যা কিতা আম্মা? তুমি আর আব্বা পুরান বাড়িত থাকবায়। অসম্ভব। তুই বারো তোর বউ লইয়া। তোর আর তোর বউর ই বাড়িত কুনু জাগা নাই। আহা, তুমি মাতিও না, আমারে মাততে দেও। ও বেটা, ইয়াদরা কিতা মদ গাঞ্জা খাওয়াই কিলিছো না কিতা? মা বাপর লগে এক জেরা হুশ করি মাতো। ও হুনো, বুড়ার মাত, আমি বুলে মদ গাঞ্জা খাইলিছি। চুপ কর। বুড়া, বুড়া কারে কও তুমরা? ইন তোর বাপ। তার কুনু দুষ নাই ছিল না বানু, কারণ বুড়া ডাকটা তো তুমি তারে কইছো। এই বুড়া, বেশি মাতিস না। কে কারে কিতা কইলো, ইতা অখন দেখার টাইম নাই। এই, তুমি কেনে হরো না আমরার সামনে থাকি? সারাদিন টায়ার্ড অই গেছি। ঘরো যাইতাম। আব্দুল্লাহ। ঘরো যাইতায়? আমি ফুড়িরে ঘরো তুলতাম না। ও শাশুড়ি, ও আম্মা জান, আপনার শাসনের দিন শেষ হইছে, আগের দিন বাঘে খাইছে, হায়, হায়, হায়। এই বেটি, তুই আমার আটকাইতে কিতা গো? হন থাকি, যা, মরো না, এই আব্দুল্লাহ। ওগো, ইতা কিতা অইলো গো? ছাড়ো। ইতা তুমার বাপর ফল। বাপর ফল ইগু তুমার ভাইগ্য। আমার বড় ফুয়ার বদুয়া লাগছে। বদুয়া লাগছে। বদুয়া লাগছে। ই কিতা কস বেটা? কাগজর মেয়াদ কিতা শেষ নি? ওই চাচা, কাগজর মেয়াদ শেষ। হ্যাঁ? ইতা কিতা কস বেটা? কাগজর মেয়াদ শেষ অই গেছে। ই কথা আমারে আগে কইতে নি তুই? ও চাচা, আগে কইয়া কিতা অইতো? সমস্যা যেখান আছে ওখান তো থাকবো। তোরে কে কইছে বেটা সমস্যা থাকবো? ও বেটা, কটাই মিয়ার লগে তোর কিতা যোগাযোগ আছে নি? না রে বা চাচা, কুনতা বুঝিয়ার না। আব্বার মোবাইল আইজ কয়টা দিন ধরি বন্ধ, যোগাযোগও করতাম পারলাম না। হ্যাঁ? ইতা কিতা কস বেটা? অত চিন্তার মাঝে আমারে ফালাইলি। মোবাইল বন্ধ অওয়ার তো কথা নায়, হ্যাঁ? অখন কিতা মনো করতাম, না মোবাইল নষ্ট অই গেলো বেটা? ও চাচা, অইতো পারে মোবাইল উবাইল মনে হয় নষ্ট অই গেছে। তাছাড়া কুনু বিপদ আপদ অইলে তো ভাই এমনে যোগাযোগ করলা অনে, খবর পাইলাম অনে। আমি মনো করিয়ার বেটা, আমার মনো যা লয়, একবার তুমরা বাড়িত গিয়া কটাই ভাইরে দেখিয়া আওয়ার দরকার। না রে বা চাচা, ইখানতা তুমি মুখ থাকি বার করিও না, কারণ আমারে আব্বায় দেখা মাত্র কান্দাকুটি আরম্ভ করবা, আর আমিও ইতা সহ্য করতাম পারতাম না। কিন্তু রে বাবা, তুই বুঝরে নায় রে, তোর বাড়িত তোর বাপ নিরাপদ নায়, বুঝছস নি? তোর মারে আমি আর তোর ভাই ওগুরে আমি বিশ্বাসও করি না। আর ও বা চাচা, আরক খবর হুনছো নি? আফজলে বুলে তার নিজে নিজে বিয়া করিয়া বউ ওগু লইয়া গিয়া বাড়িত উঠছে বা। ইতা কিতা কস বেটা? কটাই ভাইরে কিতা কইয়া বিয়া করছে আনি? আচ্ছা, ও রুবেল, কার ফুড়ি বিয়া করলো? কার ফুড়ি বিয়া করছে জানি না চাচা, কিন্তু হুনছি ফুড়িগু বেশি সুবিধা নায়। তাইলে হুন রে বা, আমি এখান কথা কই। তুমরা বাড়িত যাই, গিয়া কটাই ভাইরে দেখিয়া কিতা অবস্থায় আছে। আয়, আর কুনু মাত মাতিস না, আমার লগে আয়। যাইতায় নি বাড়ি? ওই, সকাল। এ বারো, এ বেটি বারো। ওই, বহুত সহ্য করছি। আর না, যা, বারো। আফজল, ও আফজল, তুই আর তোর বউয়ে মিলি আমরারে বার করি দিলাই রে। আমরা কই যাইমু রে পুত? অত মাত না। অতদিন ধরি বুড়া বুড়িরে কইরাম, পুরান বাড়ি যাও, পুরান বাড়ি যাও। আমার কথা তো তুমাতান কানেদি হামায় না। হ্যাঁ? তোর কারণে রে আফজল, কিতা না করছি। ঘরর বড় ফুয়ার লগে আমি বাটপারি পর্যন্ত করছি। আমি জানতাম, ইলা কুন্তা অইবো। একটা কথা আছে নানি, যেমন রাজা এমন সাজা। ঠিকউ কইছো তুমি। রুবেলরে আমি পেটো ধরছি না, তারপরও আমারে হে যে সম্মান দিছে, আমি কুনুদিন ভুলতাম নায়। আমি তার লগে অবিচার করছি। বুঝছো নি? আইও, আইও। দেখি কিতা অয়। আও। দূর বেটি, অত হুয়াগি মাত মাতিস না, যা থাকি বারইয়া। কিতা অইছে গো আম্মা? এ আফজল, কিতা অইছে রে? তুমার মাথা অইছে, তুমারে কে কইছে ই বাড়িত আইতায়? বারাও আমার বাড়ি থাকি। এই আফজল, ইখান তোর বাড়ি নায়, ইখান আমার আব্বার বাড়ি। আর আমার আব্বা এখনো জীবিত। তে আর মনো করো ইখান আমার আর আব্বার ব্যাপার। তুমি ইনো নাক গলাও কিতা? তুমি ইনো কেনে? হুনো, আব্বা অইলা ই বাড়ির মালিক, তুমি আর আমি একলা নায়। এরে হুনো, তুমার অংশ নু আমার নামে লেখিয়া দিলাইলা, ইতা ভুলি গেছো নি? ও বেটা আফজল, লম্বা লম্বা মাত বন্ধ কর। দেখিছেন কাগজ লইয়া যা। এখনো আনিয়া দেখাইয়ার, প্রমাণ আছে। আও সুমি। কিতা রে মনাই, রুবেল? চিন্তা করিও না আব্বা, আম্মা চিন্তা করিও না। দেখো কিতা অয়, আমি তো আছি গো। ওই নও প্রমাণ, বালা করি পড়িয়া দেখো কিতা লেখা আছে। এ আফজল, তুই দলিলখান বালা করি পড়, পড়িয়া দেখ চাই শেষ লাইনো কিতা লেখা। দেখি, দেখি। পড়ো চাই। বিশেষ দ্রষ্টব্য, এই দলিলের মেয়াদ মাত্র 3 মাস। হ্যাঁ? কিতা বেটা? ও আফজল, কিতা বুঝলি? 3 মাস বুঝছস নি দলিলর মেয়াদ? 11 দিন আগে মেয়াদ গেছেগি। বেটি লইয়া বারইতে না উষ্টাইয়া বিদায় করতাম? ওই, ওই, বারো, বারো। তোর বউ লইয়া তাড়াতাড়ি বারো। কিন্তু বাবার সম্পত্তিত তো আমার এখনো ভাগ আছে। ভাগ আছে? পুরান বাড়ি থাকি গিয়া ভাগ ল, যা। বারো। তোর বউরে লইয়া বারো ইখান থাকি। এই। আম্মা, আব্বা, ভাইসাব, আমরারে মাফ করি দিলাও। না রে বাবা, ইগুরে তুই মাফ করিস না, আর আমারেও তুই মাফ করিস না। ইতা কইও না আম্মা, আর মার উপরে কুনুদিন ফুয়ার রাগ থাকে না। দেখো তুলনা বানু, যে ফুয়ারে তুমি দিনে রাইতে অবহেলাত রাখছো, কেনে আমি ই ফুয়ার লাগি কানতাম? একবার তার ব্যবহারর বায় চাইয়া দেখো। আমারে আর শরম দিও না তুমি। এই ফুড়ি, বারো আমার বাড়ি থাকি। খাড়াও আম্মা, তারারে বার করিয়া দিয়া লাভ নাই, আমরা সব মিলিমিশি থাকমু। আর ও আম্মা, তারারে বার করিয়া দিলে গো আম্মা, আমি ই ঘরো কিলা থাকমু? ভাইসাব, আমরারে মাফ করি দেও। আমার ভুল অইছে, তুমি আমারে মাফ করি দিলাও। না, উঠো। আব্বা, আপনে আমরারে মাফ করি দিলাও। মাফ করি দেও। তুমরারে আমি মাফ করি দিলাম। তুমরা যে তুমরা ভুল বুঝতায় পারছো। একটা জিনিস, সব সময় সৎ থাকিও, নাইলে হিতে বিপরীত অইবো কইলাম।